హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఇది ఐఎఫ్ఈ డిస్క్లేర్ పౌడర్ అన్నమాట. సో ఇది వచ్చేసి వాషింగ్ మిషన్కి ఫ్రంట్ లోడ్కి వాడే పౌడర్ అండి. బాగా వర్క్ చేస్తుంది. ఇది ఐఎఫ్ఈ నుంచి తీసుకున్నాను. ఫస్ట్ నాకు వాషింగ్ మిషన్ తీసుకున్నప్పుడు కాదు, కానీ ఆ తర్వాత నుంచి నేను మామూలుగా బయట తీసుకున్నాను. కొంతమందికి ఏంటంటే వాషింగ్ మిషన్తో పాటే ఇస్తారన్నమాట శాంపిల్ పీసెస్. ఇదైతే నేను తీసుకున్నదన్నమాట. నేను ఇది వచ్చేసి ఆన్లైన్లో తీసుకున్నాను. ఇది ఐఎఫ్బి డిస్కేల్ పౌడర్. ఇది కాస్ట్ వచ్చేసి మనకి 170 రూపీస్ వరకు ఉంటుంది. దీని ప్రైస్ వచ్చేసి 170 రూపీస్ ఉందండి. 100 గ్రామ్స్. ఇది ఎలా యూజ్ చేయాలనేది కూడా మనకి బ్యాక్ సైడ్ ఇస్తారు. ఇది వాషింగ్ మిషన్కి ఎలా యూజ్ చేయాలనేది ఫస్ట్ అనేది కొంచెం ఈ పౌడర్ అనేది కట్ చేసుకొని మెయిన్ వాషింగ్ మిషన్ మనం వాష్ చేసుకునే ఛాంబర్స్ ఉంటాయి కదా, సర్ఫ్ అది వేసుకుంటాము, ఆ ఛాంబర్లో వేసుకోవచ్చు. లేదంటే డైరెక్ట్ డ్రమ్లో కూడా వేసుకోవచ్చు, లేదంటే రెండిట్లో కూడా వేసుకోవచ్చు. ఇలా వేసుకొని మనకి లాంగెస్ట్ ప్రోగ్రామ్ ఏదైతే ఉంటుందో వాషింగ్ మిషన్లో, లేదంటే డ్రమ్ క్లీన్ అనే ఆప్షన్ కూడా ఉంటుంది. ఆ ఆప్షన్లోనైనా సరే పెట్టేసుకొని వాష్ చేసుకోవాలి. ఎలాంటి క్లాత్ అనేది డ్రమ్లో వేయకుండా ఈ పౌడర్ వేసి డ్రమ్ క్లీన్ అనే ఆప్షన్ అనేది ఎంచుకోవాలి. 40 to 50 సెంటీగ్రేడ్స్ వరకు మాత్రమే పెట్టుకోవాలండి. దాని 40 to 50 సెంటీగ్రేడ్స్ అయితే సరిపోతుంది టెంపరేచర్ అనేది. అలాగే ప్రోగ్రామ్ అయిపోయిన తర్వాత ఒకసారి మనకి ఫిల్టర్స్ అవి ఉంటాయి కదా, వాటన్నిటిని కూడా వాష్ చేసుకోవాలి. ఫ్రంట్ లోడ్కి కింద వైపు ఉంటాయి, అలాగే బ్యాక్ సైడ్ కూడా కొన్ని ఫిల్టర్స్ అనేవి ఉంటాయి. వన్స్ ఇది అయిపోయిన తర్వాత మనం ఆ ప్రోగ్రామ్ అనేది మొత్తం సెట్టింగ్ చేసుకున్న తర్వాత అయిపోతుంది కదా డ్రమ్ క్లీన్ ఆప్షన్ అనేది. ఆ తర్వాత ఈ ఫిల్టర్స్ అన్నీ కూడా ఒకసారి ఓపెన్ చేసి మనం అన్నిటినీ వాష్ చేసుకోవాలి. ఆ తర్వాత వచ్చేసి ఇంకొకసారి రిన్స్ అనే ఆప్షన్ అనేది ఉంటుంది. ఎవ్రీ వాషింగ్ మిషన్లో రిన్స్ అనే ఆప్షన్ ఉంటుంది. ఆ రిన్స్ అనే ఆప్షన్ని ఎంచుకొని మనకి పెట్టుకోవాలన్నమాట. జస్ట్ ప్లెయిన్ వాటర్తో వాష్ అవుట్ అవుతుంది. ఎలాంటి క్లాత్స్ వేయకుండా మళ్ళీ లాస్ట్లో రిన్స్ అనే ఆప్షన్ పెట్టేసుకొని దానికి ఎంతైతే డిగ్రీస్ ఉంటుందో అలాగా సెట్ చేసుకుంటే సరిపోతుంది. సో ఈ విధంగా అయితే ఈ పౌడర్ని యూజ్ చేస్తారు. నేను ఇది ఆన్లైన్లో తీసుకున్నాను. బయట అయితే మనకి 170 రూపీస్ వరకు కూడా ఉంటుంది. ఇక్కడ వచ్చేసి 2 years మ్యానుఫ్యాక్చర్ డేట్ అయితే 2 years ఇచ్చారు మనకి. ఒక్కొక్కటి 170 రూపీస్ 100 గ్రామ్స్. నేనైతే ఆన్లైన్లో తీసుకున్నాను. నాకు ఆన్లైన్లో తీసుకుంటే 3 వచ్చేసి 300కి వచ్చింది. ఈచ్ 100 రూపీస్ అలా పడిందండి. ఆన్లైన్లో తీసుకున్న అమెజాన్లో నేను తీసుకున్నట్టున్నాను. ఈచ్ వన్ వచ్చేసి నాకు 100 రూపీస్లోనే వచ్చింది. ఇన్ కేస్ మీరు తీసుకోవాలంటే ఇవి మనం యూజ్ చేస్తూనే ఉంటాం కాబట్టి ఉన్న ఏం ప్రాబ్లం లేదు. ఎలాగో 2 years వారంటీ మ్యానుఫ్యాక్చర్ డేట్ అనేది ఎక్స్పైరీ డేట్ ఉంది కాబట్టి నో ప్రాబ్లము. సో అలా అయితే యూజ్ చేయండి. నేను ఆల్రెడీ ఒకటి యూజ్ చేశాను, ఇవి 2 అయితే ఉన్నాయి. సో వీడియో మీకు హెల్ప్ఫుల్ అయింది అని అనుకున్నాను, మీకు అర్థమైందని అనుకుంటున్నాను. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. సీ యూ ఆన్ నెక్స్ట్ వీడియో.